5분이잖아. 내 사랑 광주! 내 사랑 광주! 그렇지. 무겁다려! 오케이, 오케이. 이상하지, 이상하지, 이상하지. 오케이, 오케이. 바른다, 저 황채! 오케이, 오케이. 오케이, 오케이. 광주 인제에 왔네! 오케이. 광주! 경롱도에 사망해! 오, 예. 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 오, 좋은데. 오, 육진아 어디 갔어? 가루가 됐어. 야, 육진아 너 노래 잘하는데? 아, 그래요? 야, 한 곡만, 한 곡만 더. 그런데 놀라운 건 뭐냐 하면 그 반주하고 노래하고 맞는다는 얘기야. 그럴 수, 맞는 거지, 그러니까. 수영아, 너도 한 곡 해. 아니, 한 번 해봐봐. 기타, 기타. 같이. 오케이, 오케이. 기타 이거예요? 그렇지, 그렇지. 전자기타요? 전자기타. 뭐 치는 척 하면 돼. 응, 응, 응. 그렇지, 그렇지. 아, 수영이가 또 기타 이런 퍼포먼스는 또 최고야. 가발을 갖고 와. 가발을 갖고 와. 가발을 갖고 와. 가발을 갖고 오셨다고. 오. 오. 네, 아까. 어머, 어머. 야, 야, 야. 어머, 어머. 나 순간 노근육 건 줄 알았어. 나 순간 노근육 건 줄 알았어. 아우. 캔디 밴드. 어머, 너무 어울린다. 아, 너무 웃겨. 오, 오줌이 마라 딸고. 오, 오줌이 마라 딸고. 키스를 모텔 소녀이야. 오, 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 오. 오, 오줌이 마라 딸고. 키스를 모텔 소녀아. 캔디 와도! 캔디 와도! 키스할 수 있어! 가기 와도! 키스할 수 있어! 하하핳! 아아. 아아아아아아아아 겨우가 가려와 아아아아아아아